กราบนบนอบน้อมยังพระติรัตนเกี้ยวเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบถวายความเคารพในเมตตาบารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ป้อออกแม่ออกศรัทธา ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด และของวัดฝายหิน ตลอดจ๋นในหน้าเฟซของญาติธรรม ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมแล้ว หนึ่งแชร์ หนึ่งบุญ หื้อธรรมะเป๋นตานด้วยก๋านกดแชร์ไปยังกลุ่มเปื้อนๆ ในกลุ่มเฟซบุ๊กเฮาก็จะได้ฟังเสียงธรรมะกั๋นอย่างทั่วถึง วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ก็ต้องขอสุมาอภัยหลายเจ๊าตี้ตุ๊ลุงขาดหายไปจากหน้าจอ แต่ก็มีเสียงมาอยู่ นั่นก็คือเสียงเทป ครูบาอาจ๋ารย์ว่าแห้ง ป้ออุ๊ยแม่หม่อนตี้เกยฟัง เออ วันนี้แห้ง บ่ได้สด ทั้งนี้และทั้งนั้นก็เพราะด้วยสภาพร่างกายในช่วงนี้จะบ่ค่อยเอื้ออำนวยเน่อ 3719 เปิ้นว่า เลขเก้าเข้ามานี่เริ่มบ่ค่อยเต้าใด ยามเจ๊าบางเตื้อก็จะเพลียๆ เตื้อก็นั่งไหว้พระไหว้เจ้าก็มึนๆ ตวย ตลอดจ๋นในด้านอื่นๆ ก็เริ่มจะออดๆ แอดๆ ก็เลยต้องขอพักก๋านกระจายเสียงหื้อญาติโยม แต่ก็ยังมีเสียงมาหื้อฟังอยู่ แต่บ่หันตั๋วบ่ดาย บ่ใจ้เป๋นผีเตื้อนะ ก็คือบางเตื้อถ้าสภาพร่างกายมันบ่เอื้อ ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์และญาติโยมศรัทธาตวย บางวันก็หลายเตื้อ จัดหลายสถานี บางเตื้อบางวัน แต่เมื่อเจ๊านี่ทุกเจ๊า ถ้าเป๋นวันพฤหัสวันศุกร์ ก็จะต้องภาคบ่าย ก็จัดตี้ 96 คลื่น 96 แหม ในวันเสาร์วันอาทิตย์ ก็จะต้องไปจัดคลื่น 96 ถ้าวันพระนี่ก็สองสามเตื้อ บางเตื้อก็ร่างกายไม่ไหว นี่ก็ต้องแจ้งและขอประทานอภัยกับครูบาอาจ๋ารย์ต้านเจ้าเฮาตวยเน่อ วันนี้อากาศเย็นสบายยามเจ๊า ฟ้าฝนก็ถ้าจะห่างหายซ่างซาไปพ่องละ ก็วันนี้ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขอตั๊กตายครูบาอาจ๋ารย์ญาติโยมศรัทธาตี้ได้เข้ามาพร้อมหน้าพร้อมต๋าฮับฟังกั๋นตางเฟซบุ๊กไลฟ์กั๋นเนาะ ขอเจริญปอนต้อนฮับคุณโยมจรัญสุทธา แม่โจ้เนาะ บ้านดอยแต้นพระนะ แม่โจ้ สาธุ สาธุ เจริญปอนยามเจ๊าเด้อ คุณโยมแม่เลี้ยงสุปราณี รูมา โยมสุปราณี รูมา จากอะหยัง ม่วงเขียว ร้องวัวแดง ได้เข้ามาติดต๋ามฮับชม โยมวาลี อินทกูล ขอเจริญปอนตวย คุณโยมปี้อัญชลี คำกิติ สาธุ ยามเจ๊า เจริญปอนเน่อ เจริญปอนคุณโยมชัญญนุช กันทวงศ์ แม่เลี้ยงกาดแรงเก่า เจริญปอนเน่อ สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนยามเจ๊าเน่อแม่เน่อ ตื่นเจ๊าวันนี้ ฟังน้ำฟังธรรม เจริญปอนคุณโยมทองคำ ทิวงศ์คำ เจริญปอนกับปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า หนุ่มโสดแห่งดอยซิว แซวเล่นยามเจ๊าเน่อ ตื่นเจ๊ามาปี้หนานเปิดวิทยุฟังกวาดขี้เงี่ย เผี้ยวบ้านเผี้ยวจอง อย่างตี้ตุ๊ลุงบอกบ้านเปิ้นม่วนเน่อ ปะโถ จุ่มเย็น นี่ก็ต้อนฮับตวยปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โยมทองคำ ทิวงศ์คำ บอกว่ากราบไหว้สาเจ้า สาธุเจ้า ฟังอยู่เจ้า แล้วจะไปลืมเตื่อมกั๋นธรรมเน่อเจ้า เจริญปอนต้อนฮับป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเข้า กราบไหว้สาครับ เจ้า ตนเป๋นบุญหูได้ฟังต้านพระครู ก็อนุโมทนายามเจ๊า ก็ถ้าบ่ติดหยังก็อย่างตี้ได้บอกไปเน่อ ป้อเลี้ยง ก็เตสน์ธรรมหื้อฟัง ฉลองศรัทธา ทดแทนบุญคุณของป้อออกแม่ออกศรัทธา วันนี้ป้อเลี้ยงก็ตื่นเจ๊า ปฏิบัติหน้าตี้ตั้งแต่เจ๊า เจริญปอนโยมกาบแก้ว คำเปง เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ ตั้งแต่เปิ้นเป๋นสาวนี่หายจะได้หวังเน่อ โยมแม่ละอองแก้ว ชุ่มใจ เจ็ดยอด เจริญปอนโยมลักษณะเกตดี สาธุเจ้า เจริญปอน แม่ละอองแก้วบอกว่ากราบไหว้สาเจ้า หลวงป้อต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่เหมือนกั๋นเน่อ ยายเพลิน เปื้อนเกษตร ก่ำลังฮับชม กราบไหว้สาเจ้า เจริญปอน ก่ำลังปิดท้ายตี้ยายเพลิน เปื้อนเกษตร ส่วนปี้น้องตี้อยู่ตางบ้าน บางพ่องก็นอนเมิดจะเลอ ฟังตุ๊ลุงม่วนดี ตุ๊ลุงเตสน์เจ๊านี่ มันก็ม่วนกั๋นตั๋ว ยังบ่ลุกเตื้อ นอนอยู่อะ ตุ๊ลุงบ่ลุกละ ลุกกั๋นเน่อ ยกเว้นว่าลุกบ่ได้ บ่ไปตี้ไหน มีหยัง อันนั้นก็บ่ว่ากั๋น แต่ต้านตี้ลุกได้ก็ลุกไป ทำก๋านทำงานกั๋นไปตวย ฟังกั๋นไปตวย อยู่ในรถ ในราง ในบ้าน ในจอง ในห้องน้ำ ห้องท่า ฟังได้หมด แต่ไปเปิดดังเกินไปเน่อ เปิดดังล้ำไปก็เดี๋ยวลูกหลานก็จะรำคาญ หันบ่ อย่างบางเตื้อลูกหลานปะ ปะโต มาเจ๊านี่บ่ได้ยินหยัง อี่แม่เปิดวิทยุฟังตุ๊ลุงก็ดี ถ้าปองอย่างลูกหลานก็จะได้ยินตวย แต่เตื้อได้ยินโดยไม่ตั้งใจน่ะ เผลอๆ เมินไปเมินไปจะติดใจโดยไม่รู้ตัว ฟังไปตวย โอ้ ม่วนอะละลูกฮะ เปิงอี่แม่เปิ้นติดลูก โยมแม่จันดีบอกว่ากราบสาธุต้านเจ้าพระครู เจริญปอนโยมแม่เน่อ ขออนุโมทนา ก็วันนี้ตั๊กตายกั๋นหน้าไมค์ ก็เดี๋ยวเฮาก้อยตี้เข้ามาบลูน ก้อยตั๊กตายกั๋นบลูนเนาะ ก็ธรรมเตสนาเตสน์ไปก็จบไปหลายเรื่อง ก๋ำพร้างัวตองก็จบไปแล้ว ป้อเลี้ยงบอกว่า กราบไหว้สาครับ วันนี้บ่แฮ้ง ผอ. 104 ใจ๋ดี ดีใจ๋ตุ๊ลุงเสียงทองออกสด วันนี้บ่แฮ้ง วันนี้สดๆ นั่นเนาะ นั่ง แต่ก็เปิ้นก่ำลังแป๋ง ตี้ภาพสวยๆ ปรากฏต่อสายต๋าญาติโยมก็ด้วยเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผอ. 104 นั่งคอนโทรลดูแล ก็เดี๋ยวก็เอาภาพนั้นขึ้น ก็เดี๋ยวก็ขยายใหญ่ขยายน้อยนะ บ่ใจ้ตุ๊ลุงเนาะ ตุ๊ลุงบ่จ้าง เปิดพาวเวอร์อย่างเดียว นอกนั้นก็ปู๊นน่ะ ตางฝ่ายหินดูแล คอมพิวเตอร์เครื่องนี้ฝ่ายหินครอง สาธุอนุโมทนาเนาะ วันนี้ก็จะเอาธรรมเตสนาเรื่อง แมวขนคำ มาเตสน์ซ้ำแหม เพราะว่าไปผ่อตู้ธรรมตุ๊ลุงน่ะ สองจั๊นเต็มหั้นน่ะ เปิดไปอันใดก็เป๋นตี้เตสน์แล้ว ซ้ำไปก็ซ้ำมาอยู่เนี่ยเน่อ บางเตื้อตุ๊ลุงเตสน์จบ ตุ๊เจ้าต๋นอื่นปอไปเตสน์ต่อแหม ก็ฟังไป เป๋นหยัง ฟังแล้วฟังแถมฟังซ้ำ ยิ่งจะได้สาระ จะได้ฮู้ บางเตื้อบางต๋อน เออ ต๋อนนั้นบ่ได้ฟังสักกำ ติดก๋าน ต๋นอื่นเปิ้นอาจจะมาเตสน์ หรือตุ๊ลุงมาเตสน์ซ้ำ ก็ฟังไป ตี้สำคัญ ฟังแล้วเก็บแกะก้อนไก๊ เอาแก่นสารสาระ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เอาไปปรับปรุงใจ๊ จีวิตเฮาเหมือนตั๋วละครในธรรมตั๋วใด เหมือนดังตี้เฮาดูหนังดูละครทีวีก็เหมือนกั๋น ดูหยังก็จ้าง เฮาก็ต้องย้อนเข้าดูตั๋วเก่า ผ่อตั๋วเฮาตวย จะไปฟังเอาม่วน ผูกได้ก็ม่วนหมดนี่นะ แต่บ่ได้สาระสักอย่าง อันนี้ก็ใช้ไม่ได้นะ อีนี่ใช้ไม่ได้ ต้องเก็บเอาไปพ่อง สอนลูกสอนหลานพ่อง ลูกหลานตี้ฟังตวยก็หลายท่าน อย่างตังเจียงฮายนี่ก็มี ตังพะเยาก็มี หลายท่านหลายคนตี้เป๋นหนุ่มก๋ำนำไม้ ก็ติดต๋ามฮับฟังรายก๋านตุ๊ลุงอยู่ ก็อนุโมทนาบุญขอบคุณตวย ธรรมเตสนาเรื่องใหม่ ยังไม่มีเจ้ามูลศรัทธาเจ้าภาพเน่อ หัวแล้วนี่ จักกาข้างคำก็ป้อเลี้ยงธนวัฒน์ สุวรรณพรหมาก็ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตี้เตสน์จบไป กำพร้างัวตองก็ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาเป๋นเจ้าภาพ แมวขนคำยังไม่มีใครจะเป็นเจ้าภาพ ก็เจริญปอนเน่อ ก็สุดแล้วแต่ ถ้าบ่ได้เป๋นเจ้าภาพรวมใหญ่ก็จ่อมกั๋นทำ จ่อมแล้วก็ต้องเอามาถวายในวังนะ บ่ใจ้จ่อมแล้วไปตานตี้อื่น บ่ใจ้ อันนี้อู้เล่นบ่ได้ ตานไหนก็จ้างเต๊อะ ตี้นี่ตึงเป๋นหยัง แต่ว่าถ้ามาหาก็ดี เป๋นก้าน้ำก้าไฟ อย่างตี้ตึงวันนี่ เดี๋ยวซ้ำยิงสามเครื่องกั๋น คอมพิวเตอร์ โน้ตบุ๊ก ก็เปื้ออำนวยความสะดวก อย่างต้านอาจ๋ารย์พระครู อย่างก็ อภิวัฒนวิกรม ว่านะกะ บางสถานีเปิ้นก็เปิดต่อไป บางสถานีก็งดไป เพราะแต่ละสถานีแต่ละตี้ต้องมีค่าใช้จ่าย อย่างสถานีวัดฝายหินนี่ เดือนละหมื่นป๋ายก่อนะ บ่ใจ้เดือน 700-800 เหมือนบ้านเน่อ เดือนหมื่นป๋ายก่อนะ อะหยังล้ำเหลือตุ๊ลุง ปะโถ ไปผ่อกั๋น เพราะว่าในห้องส่งจะต้องเปิดแอร์คอนดิชั่นตลอด ถ้าบ่เปิดก็เดี๋ยวก็เครื่องพัง ต้องหื้ออุณหภูมิอยู่เสมอ ไฟฟ้าต้องควบคุม ถ้าไฟนักเกินไปก็เครื่องพัง ไฟน้อยเกินไปก็เครื่องพังนะ ถ้าอาจ๋ารย์พระครูสมุห์วิศวัตรบอกว่าเดือนละหมื่น หมื่นป๋ายก่อน แต่ศรัทธานี่ม่วน อันนี้บ่ใจ้จ่มนะ อู้หื้อฟังบ่ดาย แต่ถ้าจะเมตตา อย่างต๋อนเนี้ย ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ปวารณาถวายกั๋น ก้าน้ำก้าไฟของสถานีวิทยุวัดฝายหิน ออกพรรษาแล้วเปิ้นจะไปตาน 10,000 บาท นี่เปิ้นตั้งเก๊า อาจจะเพิ่มหื้ออยู่ ป้อเลี้ยงว่านะ ถ้า ผอ. คุมดีก็จะเพิ่มหื้ออยู่ นี่ก็ลวดแจ้งญาติโยมศรัทธาเน่อ ตั้งแต่ผูกนี้เป๋นผูกแรก ผูกตี้ 1 ใส่ไปเลย 5 บาท อ่ะ เสียเวลาอู้พร่ำเพ้อไป ก็เดี๋ยวศรัทธาจะรำคาญเนาะ ไปละเกือบจะเกิ่งชั่วโมง ตั้งอกตั้งใจ๋ฟัง เออ มาละ เนี่ย ป้อเลี้ยงใจ๋ดี มหารัตนอุบาสก อุบาสิกา เดี๋ยวพิมพ์คล่องแล้วเฮ้ย เอา เก่งอะละเฮ้ย ยังบ่ได้จ่ายก้าครูเต๊อะเน่อ บ่ได้จ่ายก้าขันตังเต๊อะนะ ป้อเลี้ยงบอกว่า ไหว้สาครับเจ้า ฮับกั๋นทำ 200,000 เออ บ่ใจ้ 2,000 บาท สาธุ อนุโมทนาพร้อมกั๋นเน่อ เจ้ามูลศรัทธาเก๊า แมวโขนคำ โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้ามูลศรัทธาเก๊า 2,000 บาท สาธุ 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 บุญฮักษาเน่อ ขอหื้อได้มาล้านเต้าเน่อ อ้าว ตั้งอกตั้งใจ๋ฟัง แมวโขนคำ ผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิระสะมะเย สัตถา สาวัตถิยัง เจตะวะเน วิหะรันโต เตวะทัตตัง อารัมภะ อิมัง จาตะกัง กะเถสีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม บุญนำปันปอ กุศลก่อดวงใส ได้สุขใจ๋จาตินี้ บ่มีตี้สังกากั๋นมรณา คลาพรากต๋ายเสียจากเมืองคน บุญบันดลไปเกิดจั๊นฟ้าเลิศ คงสวรรค์สุขคืนวันค่ำเจ๊า บ่โศกเศร้าก๋านใด หรือว่าเกิดในใต้หล้าแดนลุ่มฟ้ามนุษย์สา บ่เคืองกากั๋นอยาก บ่ตุ๊กข์ยากเคืองขี สัมปัตติมีบ่ไร้ ดูตั้งใจ๊ต๋ามใจ๋ โรคาภัยพยาธิบ่มาปาดในต๋น ย้อนกุศลได้สร้าง บ่ห่างร้างหนีหาย ดั่งพระบุญผายตี้ไว้ เตสนาไว้เมินมา ว่าคนนานาใหญ่น้อย ใจ๋ใฝ่ฮอยตางดี หลีกเว้นหนีตางบาป อันกระหยาบมัวดำ เป๋นบุญนำพาเสริฐ ปาหื้อเกิดเจยบาน ศรัทธาหารมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา แถมผญาตั๋วเก่าหื้อมากเต้าเหลือหลาย ดั่งจักหมายบอกกล่าวหื้อฮู้ข่าวกองดี ดั่งบาลีแต่ไท้ใค่บอกไว้นำมา ขอศรัทธาน้อยใหญ่ฮู้แจ้งไขว่ต๋ามมีบัดนี้แด่เต๊อะนา เอกัสสะมิง กิระสะมะเย ยังมีสะมะยะกาละคาบนึ่งใส่ พระตี้ไว้สัพพัญญู ต๋นนาเป๋นครูเก๊าแก่โลก ดับตุ๊กข์โศกภัยมารพงสำราญอยู่แล้ว ในกู่แก้วรัตตกุดี รัศมีงามองอาจ จื้ออาวาสเจตวัน อันคนหันจมจื้น ตุ๊กข์ปันหมื่นหายหนี อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกะมหาเศรษฐี สละทรัพย์มีนักโสด 54 โกฏิเป๋นหมาย สร้างแล้วถวายยอตาน แก่พระจินดามารตี้ไว้นอกเมืองใหญ่สาวัตถี ยะถา และมีเมื่อใดดั่งอั้น ตะตา ในกาละยามนั้นเล่า อันภิกขุเจ้าตังหลาย อันนั่งใหญ่เป๋นหมู่พร้อมหน้าอยู่โรงธรรม ต่างจากำเป๋นเหตุ เปื้อจักหื้อพระเจ้าเตสน์เตสนา ว่า อาวุโส ดูกราต้านตังหลายเหย หนุ่มเฒ่า ข้ากึ๊ดกาเก่าสังกา ว่าคนนานาน้อยใหญ่ บ่ว่าใก้และไก๋ต่างก็ไล มาสู่ยังตี้อยู่สัพพัญญู ยกมือจูน้อมเกล้าไหว้พระเจ้า และฟังธรรมมีหนานำหลายแหล่ นับบ่แป๊สังขยา ปานดังนางจินจา มาณวิกา ผู้ใจ๋บาป และเตวทัตหยาบอธรรม สั่งใจ๋ดำหยาบจ๊า ป่องจักฆ่าสัพพัญญู จักนับดูแต่เล่า เตวทัตบาปเศร้านั้นไส้ ก็เป๋นปี้ไท้นางยโสธรา ยามเมื่อพระปุทธาปิ่นเกล้า ตังสาวกะเจ้าตังหลาย จักไปผายแผ่โผด นำสัตว์ข้ามโอฆะวัฏฏะสงสาร เตวทัตหาญบาปกล้า บ่ได้จ๊าสับปัน รีบผายผันไปสู่ยังตี้อยู่ป๋ายดอย ไปรอคอยอยู่เฝ้ายามพระพุทธเจ้าเตียวมา ก็ยู้หินผาก้อนใหญ่ตกลงใส่บัดเดียว หินผาเหลวตกตอดสนั่นก้องแดนดิน ลวดถูกตี๋นพระบาท เลือดย้อยหยาดเป๋นสาย เจ็บปวดหลายบ่น้อย ส่วนนางใจ๋ถ่อยจินจา มีมายาบ่โหด ป่องใส่โต้ษมากเต้า แก่พระเป๋นเจ้าทรงญาณ แผ่นดินด่านอดบ่ได้ จิ่งเยียะจ้องไว้เป๋นเหว ไฟเป๋นเปลวตั้งขึ้น ตั้งแต่ปื๊นอเวจี เตวทัตหนีบ่ได้ ตังนางบาปใบ้จินจา เลยไกลกล้าตกตอดไปสู่ฮอดอบาย คนตังหลายตั๋วเต้าสาธุเซ้า เนื่องนั้นเฮาได้หันแจ้งส่อง กึ๊ดใจ๋ป่องปูนกลัว ต้านนางหัวเยือกยาว ใก้ตั๋วดาวกายาและนา ตังสุตวา อะถะโข ภะคะวา ในกาละนั้นเล่า พระเป๋นเจ้าทรงญาณ พงสำราญยังอยู่ในแก้วกู่กุฏิ โสตญาณมีเป่งป้อย ได้ยินถ้อยกำจ๋า อันสังฆามวลหมู่ใค่กล่าวอู้จ๋ากั๋น พระก็มาเล็งหันเก๊าเหตุ จักควรเตสน์เตสนา จิ่งเสด็จลีลาย้ายบาท ดังสีหราชไกรสร ยกตี๋นจรพดออกมาปายนอกคูหา พระปุทธาต๋นผ่านแผ้ว ก็ไปรอดแล้วเร็วไว ก็ขึ้นไปนั่งอยู่บนแก้วกู่อาสนะ ภิกขุสังฆาน้อยใหญ่หันพระตี้ไหว้ทศพล ปรากฏต๋นต่อหน้าบ่ได้จ๊าสับปัน ก็ปากั๋นก้มกล่าวนบน้อมเล่าสามตี้ พระมุนียอดซอย จึงกล่าวถ้อยเจียรจาว่า ภิกขเว ดูราภิกขุตังหลายเหย มวลหมู่ต้านกล่าวอู้สังจา หันเฮามาจวนใส่ ลวดยังไว้บ่เจียรจาเสียนี้จา ตี้นั้นเจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านบอกเล่าหื้อพระเป๋นเจ้าต๋ามมี พระมุนีฟังแล้วจึงไขคระอุบแก้วเจียรจาว่า เตวทัตหนาบาปใบ้ ตัณหาใหญ่เมาวิน เยียะหื้อเลือดตี๋นเฮาออก เป๋นบาปละมอกนำนา ส่วนนางจินจามาณวิกานั้นโสด ปองใส่โต้ษตั๋วเฮา บาปบ่เบาจ่องกอง ลงสู่ห้องอเวจี เสวยตุ๊กขีล้ำตี้ บ่ใจ้มีจาตินี้บัดเดียว แย้เมื่อเฮาเตียวโลกกว้างพง ก็สร้างสมปาน ยังได้มองผ่านไม่มาด เกิดเป๋นจุมปูราชอ่อนน้อย เตวทัตถอยบาปใบ้ และนางถอยไล่จินจา มีตัณหาหลายแหล่ เยียะฮ้ายแก่ตั๋วเฮา หื้อหมองเหงาหม่นไหม้ ยามบาปไล่ตวยตัน ลวดจักมันสู่ห้อง ลงสู่ต๊องอเวจี ก็มีหั้นแลนา พระพุทธากล่าวแล้ว ก็ฮับขะอุบแก้วบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นองอาจ จบฉลาดโดยโวหาร ก็นมัสการขาบไหว้ว่า ข้าแด่พระบาทไท้ทรงญาณ อันว่าอดีตนิทานจาติแล้ว อันพระต๋นแก้วไขมา จุมสังฆาน้อยใหญ่ไปฮู้ใคว่อันใด ขอพระไขบอกเล่าตั้งแต่เก๊าสุดปาย หื้อผู้ข้าตังหลายมวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นไส้ พระตี้ไหว้ทรงญาณ จักไขนิทานล่วงแล้ว จึงไขขะอุบแก้วเตสนาว่า อตีเต กิระ ภิกขะเว ปาราณสียัง เอกราชา นามะ สุตตะสนะราชา สัมปติ ปทุมาเตวิ อิทธิโย ภาวิเย นันตาเสนโส ยัสสะ สัพพะสัมปติราชา ปุตตะนาภิราชปุตโต ปาราณสียัง ยัตวา ตัสสะ โยจะนัง สัพพะปัญจกามราชายะปุตตะ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันนางใหญ่หยาดถอย มีศีลจ่องห้อยขาวใส เฮาจักไขบอกกล่าวหื้อฮู้ข่าวกองธรรม เมินแนะนำนักโสดหลายกับโกฏวาสา ยังมีพญาต๋นนึ่งจื้อว่า มีจื้อไว้ว่า สุทัศนราชบุญเรือง เสวยเมืองกว้างใหญ่ มีจื้ออ้างไว้ว่าปาราณสี โขงปุรีแห่งเต้า ผ่อจุดาวเรืองไร้ ต๋นเวียะคนเวียงใจ๋หลายแหล่ หอเฮือนแผ่ใหญ่ใหญ่ คนญิงจายขึ้นล่องไปต๋ามจ้องไผมัน พ่องผายผันแลกก๊า พ่องไปต่างหน้าแดนไก๋ คนไปในเตียวออก คนไปนอกเตียวมา ต๋ามมักกะละลาด พ่องเข้ากาดหาของ พ่องก็ป๋องซื้อแลก พ่องก็แจกปูยา มีนำนาบ่ไร้ จุมไพร่ไตเจยบาน สุขสำราญค่ำเจ้า บ่โศกเศร้าเคืองขี เหตุเจ้าเมือง เหตุเจ้าปุรียศใหญ่ ปฏิบัติไต่ต๋ามธรรมนั้นแลนา โส ราชา อันว่าพญาสุทัศนราชปุรี มีเตวียอดซอย งามจื้นจอยจื้อปทุมมา อยู่ผังกาผาสาท บ่ไหม้หมาดเคืองขี ศีลดวงดีห้าแปด นั่งกดแขวดกับต๋น ใจ๋เป๋นกุศลจมจื้น มักยกยื่นยอตาน แก่คนผ่านกั๋นยาก คนตุ๊กข์ยากอนาถา คนแข้งขาบ่ถ้วน กิกายาบ่ล้วน ต๋ามรายภิกขุหลายหนุ่มเฒ่า นางหนอดเนาเจยบาน สละตานจะใจ๋ บ่เว้นไว้วันใด จุมคนในอำมาตย์ ปัจจนราชยิ่งใจ๋ ไพร่ไตหลายมวลหมู่ ต่างก็มาฮักนางอยู่จุคน คนก็มีหั้นแลนา อันว่าพญาสุทัศนราช ยังมีนางนาฏเมียน้อย งามจื้นจอย จื้อว่าภากิญา ทรงโสภาพิราช วรรณาอาจเหลือคน เถิงนางต๋ามนนิสัย งามบ่ไร้ผิวใส แต่ปายในนั้นเล่า ดำก่ำเศร้าปูนกั๋ว ใจ๋ขุ่นมัวกระหยาบ บ่กั๋วบาปกั๋วเวรกรรม มักใค่กำสนส่อ มุสาล่อพรางเอา ใจ๋ความมัวเมาหุมหี่ สัปปะริวาจา มักอิจฉาผู้อื่น บ่จมจื้นยินดี หันคนอื่นมีเหลือตั๋ว ใจ๋เมามัวถอยไล่ บ่หื้อผู้อื่นได้เจยบาน อันว่านางบาปหันนี้เล่า ยังมีป้อเจ้าปิต๋า เป๋นเสนาผู้ใหญ่ อยู่กับต๊าวไท้ปุรี เมินหลายปี๋แต๊โสด ต๊าวจึงโผดปันหมาย เป๋นเสนานายยศอาจ อยู่ใก้ต๊าวราชต่างต๋า ก็มีหั้นแลนา อันว่าพญาปาราณสี อยู่กับเตวียอดสร้อย งามจื้นจ้อยปทุมมา หลายวาสาขวบเข้า บ่มีลูกเต้าญิงจาย อันเป๋นสายหน่อเนื้อ เปื้อสืบเจื้อวงศ์ใหญ่ จุมคนในอำมาตย์ ปัจจนราชเจ้าเมือง เขาขี้เคืองต่ำก้อย ต่างกล่าวถ้อยหลายประก๋าน ว่าต๋นผู้บานต๊าวราช ยศองอาจเมืองเฮา อยู่เป๋นเงาฮ่มกว้าง ได้สืบสร้างปุรี เมินหลายปี๋แต๊ไส้ บ่มีลูกไท้ญิงจาย อันต๊าวบุญผายนั้นเล่า ก็แก่เฒ่าจะลา ก๋านกำมารีบเฮา ต๊าวด่วนนาต๊าวมรณา จักมีใผนา ใผจะเป๋นแก่นมานั่งแต้นแตนเมือง ความขี้เคืองเอาไม้ เตี้ยงเกิดไขว้ปุรี คนบ่ดีกระหยาบ เตี้ยงมาผาบเป๋นหมาย คนญิงจายหนุ่มเฒ่า จักโศกเศร้าหมองผ่าน หาสุขสำราญบ่ได้ เหตุนั้นไส้เฮาลา ควรนำหน้าอย่าจา ไปพร้อมหน้าเปียงกั๋น รีบเร็วปันไปสู่ยังตี้อยู่หอคำ ยอมือต่ำน้อมไหว้ บอกต๊าวไท้ต๋ามมี ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องแมวขนคำผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็วันนี้ฟังธรรมเตสนาเรื่องใหม่ แมวขนคำ นิยายธรรมะ ก่ำลังอารัมภบทผูกแรกต๋อนแรก ผูกนึ่งต๋อนนึ่ง หื้อกับสาธุชนญาติโยมตังหลายได้ฮับฟังกั๋น ก็เรื่องราวพระธรรมเตสนา ในต๋อนนี้เปิ้นเกริ่นนำนับตั้งแต่ครั้งเมื่อองค์พระผู้มีพระภาคเจ้ายังดำรงชีพหรือว่ายังมีจีวิตอยู่ ปกติเป๋นประจ๋ำ ก็จะเสด็จสู่ยังโรงธรรมสภา เปื้อนำธรรมะมาเตสน์เตสนาอู้จ๋าอบรมพร่ำสอนภิกขุสังฆะ อุบาสกอุบาสิกาเป๋นประจ๋ำ มีอยู่วันนึ่ง ก่อนตี้พระองค์จะเสด็จ ภิกขุสงฆ์ตังหลาย อุบาสกอุบาสิกา ก็มาพร้อมหน้ากั๋นยังโรงธรรมสภา ถ้าเป๋นปัจจุบันนี้ก็คือก๋างวิหารหลวง เปื้อรอตี้จะฟังน้ำฟังธรรมกำสอนจากองค์พระผู้มีพระภาคเจ้า ในระหว่างนั้น เปิ้นก็อู้จ๋ากั๋น โดยนำเอาเรื่องราวของเตวทัตกับนางจิญจามณวิกา ตี้ป๋องค่ำกระตำราวี ใส่โต้ษใส่ต๋า หาเรื่องหาราวใส่เปิ้นตลอด โดยบ่ได้ขาด ขณะตี้ก่ำลังภิกขุสงฆ์ตังหลายก่ำลังอู้จ๋ากั๋นนั้น เรื่องนี้ไปเถิงหูขององค์พระผู้มีพระภาคเจ้า ฮู้ว่าเปิ้นอู้เรื่องหยัง จากนั้นก็เสด็จเข้าสู่ต้ามก๋างในโรงธรรมสภา เพื่อตี้จะได้แสดงพระธรรมเตสนาดังทุกวัน ขณะตี้พระองค์เสด็จเข้ามาสู่ต้ามก๋างตี้ประชุมสงฆ์ ภิกขุสงฆ์ตังหลาย อุบาสกอุบาสิกาตังหลายก็เงียบปิ้งดักปิ้ง พร้อมตี้จะรอกราบไหว้ พุทธเจ้าก็ถามว่า เอ๊ะ ตะกี้เหมือนยังได้ยินแว่วๆ ต้านตังหลายโจทนาอู้จ๋ากั๋นเรื่องอะหยังจ๊ะ พอเฮาเสด็จมาก็ดักกั๋นเหีย เงียบกั๋นเหีย ภิกขุสงฆ์ผู้อาวุโส ผู้เฒ่าผู้แก่ ตี้อยู่ ณ ตี้นั้นก็ยกมือขึ้น ภันเต ข้าแด่องค์สรีสัพพัญญูพุทธเจ้า ข้าพเจ้าตังหลายได้อู้ได้จ๋ากั๋นเถิงเรื่องเตวทัตกับนางจิญจามณวิกา เอ๊ะ มันเป๋นจาใดปะล้ำปะเหลือ ได้ยินกระค่ำคาราวี คอยตี้จะใส่โต้ษใส่ต๋า ค่ำคาราวีองค์พระผู้มีพระภาคเจ้าอยู่ตลอด พุทธเจ้าได้ยินอี้ก็เลยบอก โอ้ ต้านตังหลาย มันบ่ใจ้มีจาตินี้จาติเดียว ทุกภพทุกจาติ หลายภพหลายจาติ ตี้เฮากระตำบำเพ็งบารมีธรรมนั้น เตวทัตกับจิญจามณวิกาก็จะคอยเกิดมาร่วมกั๋น เบียดเบียน คอยสกัดกั้นอยู่ตลอดเวลา บ่ใจ้มีจาตินี้จาติเดียว จากนั้นตุ่มหิบ่ปาก ภิกขุสงฆ์ตังหลายก็ยกมือกราบทูลขอหื้อองค์พระผู้มีพระภาคเจ้า ได้นำเอาเรื่องราวเรื่องในอดีตกาลนั้น หื้อมาอู้มาจ๋า มาเตสนาหื้อฟังพ่องเต๊อะ เปื้อตี้จะได้นำมาประยุกต์ใจ๊กา หรือว่านำมาแก้ไขอย่างต่างๆ พระพุทธเจ้าก็เริ่มฮับกำของภิกขุสงฆ์ตังหลายแล้ว ก็ได้เริ่มเตสนาเอาเรื่องเก่ามาเตสน์เตสนาหื้อกับภิกขุสังฆะตังหลาย ณ ตี้หั้นว่า โอ้ ในสมัยก่อนปางเมื่อเฮาได้เกิดมาเป๋นจุมปูราช ปางเมื่อเฮาเกิดเป๋นจุมปูราชเนี่ย เตวทัตก็เกิดมาฮ่วมกั๋น แล้วก็คอยเบียดเบียนเฮาเจียะ ทุกตี้ทุกแห่งไปตี้ไหนก็เดือด ก็อันนี้อยู่ตลอด เปิ้นบอกว่าย้อนกลับไปในสมัยนั้น มีตี้เมืองปาราณสี มีเมืองพญาเจ้าเมืองตั๋วนึ่งจื้อว่าสุทัศนราช เป๋นเจ้าบ้านเจ้าเมืองปกครองเมืองปาราณสี ซึ่งพญาสุทัศนราชนี้ก็มีมเหสี หรือว่าเมียอยู่สองคนตวยกั๋น มีเมียน้อยเมียหลวง อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋ เมียหลวงจื้อว่านางปทุมมา เมียน้อยจื้อว่าภากิญา ปทุมมานี่เป๋นผู้ตี้มีศีลมีธรรม คอยตี้จะจ้วยเหลือสงเคราะห์อนุเคราะห์อย่างต่างๆ ส่วนภากิญาเมียน้อย อันนี้บ่ใค่อะละ ถึงแม้นจะมีหน้าต๋ารูปร่างสวยสดงดงาม รูปโฉมนมพรรณดี ดีเฉพาะภายนอก แต่ภายในใจ๊บ่ได้ จิตใจ๋ขุ่นมัว จิตใจ๋ใจ๋ดำก่ำเศร้า มักสัปปะลี้ ใส่โต้ษใส่ต๋า ใส่เรื่องใส่ราว หันเปิ้นมีบ่ได้ หันใผได้ดีเกินตั๋วบ่ได้ จะต้องเกิดความอิจฉาต๋าฮ้อน แล้วนางภาวิกานี้ซ้ำมีป้อเป๋นเสนาผู้ใหญ่ อยู่ใก้ชิดกับป้อพญาเจ้าเมือง จ๋นเมินเข้าเมินเข้าก็ได้ฮับก๋านบำเหน็จบำนาญคุณงามความดี ยกเลื่อนยศขึ้นเป๋นเสนาผู้ใหญ่ใก้พญาเจ้าเมือง แล้วก็ส่วนพญาเจ้าเมืองกับมเหสีอยู่ตวยกั๋นมา บ่มีลูกบ่มีเต้า เอ๊ะ จะเยียะจาใด เกิดวันใดวันนึ่ง มีอันเป๋นไปตี้จะต้องพลัดพราก ใผจะมาสืบราชะแตนบ้านแตนเมือง ใผจะมาสืบแตนบัลลังก์ก๋านแตนเฮา นึกจาอี้ก็เลยปึกษาหารือกั๋น บอกกล่าวปึกษากับเสนาอำมาตย์ผู้หลักผู้ใหญ่ กับมเหสีตึงสอง กั๋นนี้ก่ำลังเกริ่นเข้าสู่ตี้นี่เน่อ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อๆ ไป คนใดขาดบ่ได้ฟังนี่ก็ขาดต๋อนเน่อ แมวขนคำ ผูกตี้ 1 ต๋อนตี้ 1 ก่ำลังเข้าสู่เนื้อหา ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นไปเน่อ ก็ก่อนตี้จะได้อู้ได้จ๋าด้วยเวลาอันน้อยนิดนี้ ก็ขอแจ้งข่าวงานบุญกุศล อนุโมทนากับญาติโยมศรัทธาเน่อ แล้วก็เดี๋ยวก็จะได้ตั๊กตายกั๋นตางหน้าจอแล้วก็หน้าไมค์ ก็ในวันตี้ 14 พฤศจิกายนตี้จะเถิงออกพรรษาแล้ว ก็ขอน้อมเอิญเจิญจวนศรัทธานาบุญเน่อ ร่วมกั๋นสร้างมหาตานบารมีกุศล เป๋นห่วงก๋านตอดกฐิน วัดวาอารามต่างๆ ในปี๋นี้ ก๋ำหนดก๋านตอดกฐินวันตี้ 14 พฤศจิกายน ถ้าหากมีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี คหบดีผู้ใหญ่มาเป๋นเจ้าภาพเก๊า เปิ้นจะเอาวันใดเฮาก็จะเลื่อนไปหื้อ แต่ต๋อนนี้ได้ก๋ำหนดก๋านไว้เป๋นสามัคคีวันอาทิตย์ตี้ 14 ก็น้อมเอิญเจิญจวนศรัทธานาบุญเน่อ ร่วมแรงร่วมใจ๋กั๋น ขออนุโมทนาบุญกับเจ้าภาพเจ้าศรัทธาเก๊า อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็มีป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ท่าคำแปง อันนี้ก็เป๋นเจ้ามูลศรัทธาเก๊าคนละต้น เป๋นกฐินสามัคคี ต้นละ 100,000 แล้วก็บริวารกฐินแถม ตกคนละ 120,000 บาท นอกจากนั้นก็มีเจ้ามูลศรัทธาตี้เพิ่มเติมเข้ามา ขอขอบคุณโยมแม่จันตา หินศีล ร่วมกฐินนึ่งก๋อง 500 บาท โยมแม่สุขแก้ว คำอ้วน บ้านศรีโพธาราม ร่วมกฐินวัดวังสิงห์คำ 200 วัดยางกวง 200 โยมป้อหนานแก้ว สังกิจ แม่จันฟอง สังกิจ แม่บุญปั๋น เรือนใจ แม่บุญธรรม สังกิจ โยมขันแก้ว ศรีนวลใหญ่ นี่บ้านพญาจุมปู ร่วมกฐินสามัคคี 1,000 บาท แม่สุพรรณ อิมัง บ้านปากล้อง ป่าซาง ร่วมโมทนาบุญ 200 บาท แม่อุ๊ยยอด ปัญจมูล หรือว่าปัญจจูน ปัญจมูล อำเภอแม่แจ่ม ร่วมกฐิน 200 บาท โยมธนกิจ กาญจนกมล 1,000 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปุก 1,000 บาท แม่อุ๊ยจันดี สุขเจริญ 1,000 บาท อุทิศบุญกุศลหื้อป้อใจ๋ สุขเจริญ ก็อนุโมทนาบุญ แล้วก็มีแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ 300 บาท มีแม่บุญพิน อ่ำคด 200 บาท ขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ ร่วมโมทนาบุญกฐินตวยกั๋น วันอาทิตย์ตี้ 14 พฤศจิกายน ออกพรรษาแล้ว ใก้ก่อนจะเถิงวันลอยกระทง ขอบคุณอนุโมทนาบุญตวยเน่อ ต๋อนนี้ก็ขอตั๊กตายตางหน้าไมค์ ก็เดี๋ยวก็จะได้ตั๊ก หน้าจอ ก็เดี๋ยวจะตั๊กตายตางหน้าไมค์ต่อ ขอบคุณคุณโยมวาลี อินทกูล กราบไหว้สา คุณโยมตู่ โยมตู่ วิเวกวนาราม กราบไหว้สาครับผม ปี้อ้ายณัฐวุฒิ ณัฐวัฒน์ ก่ำลังฮับชมอยู่ เจริญปอนคุณโยมพิมพ์ บุญใหญ่เน่อ กราบไหว้สาเจ้าข้า สาธุ อนุโมทนาเจริญปอนยามเจ๊า ปิ๊กเจียงใหม่เตื้อกะ หลงเสน่ห์เจียงฮายบ้านใหม่ม่วน เลยปิ๊กเจียงใหม่เตื้อ กาว่าปิ๊กมาละบ่ฮู้ ปิ๊กมาบ่าใด เจริญปอนโยมจงรัก โยมปี้จงรัก มีงานใจ๊สถาน แล้วก็มีต้านตุ๊ปี้สมพร โสภณะ โส ทิตะโสภโณ ก็ก่ำลังฮับชมอยู่ ก็กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับทุกท่านสู่รายก๋านเน่อ ต๋อนนี้ก็จะได้ตั๊กตายตังหน้าไมค์ ตะกี้ตังหน้าจอ บ่าเดี่ยวมาตังหน้าไมค์ อ้าว ใผฟังอยู่ตี้ไหน จะปู๋จากั๋นเตสน์กั๋นธรรมก่อ จะฮอมกฐินก่อ ได้ฮับ ได้บอกว่า เอ่ย อี้ถ้าจะมีใผโทรนะ โทรเข้ามาฮ่วมรายก๋านกั๋น เจริญปอนเด็กหญิงทัศน์พิชา นมัสก๋านตุ๊ลุง ฟังอยู่เน่อ เมื่อยามเจ๊านี่นะ ขอบคุณนักๆ ตี้เตสน์หื้อฟังเน่อ นักเตสน์เสียงทองเสียงใส วันเนี้ย แต่ว่านี่เป๋นแห้งเนาะ วันนี้เป๋นสดเนาะ ฮักษาสุขภาพตวยเน่อต้านเน่อ ขอบคุณ ผอ. 104 ตวย สาธุ ขอบคุณต้านตวย บุญปกปักฮักษา เตวดาคุ้มครองต้านเน่อ สาธุ อนุโมทนา สาธุ สาธุ เจริญปอน อ้าว เจริญปอนต่อด้วยป้อเลี้ยง กราบไหว้สาครับ ครูบาต้านเจ้า เอฟซี นักศีลนักบุญ ไหว้สาเน่อ เอากฐินตั้งหื้อ 150,000 เน่อ หื้อ 150,000 สาธุ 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 แล้วก็อันเจ้า พระป่า อ้ายกฐินแหมสาม ตั้งไว้ 30,000 เน่อ สาธุ โมทนาบุญ แล้วก็จะเอาถวายของกิ๋นแหม 10,000 แล้วก็ถวายอันดอกไม้ 10,000 เน่อ รวมเป๋น 2 ล้านเนาะ ครับ ไหว้สาครับ ไหว้สา สาธุ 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 บุญกุศลปกปักฮักษาเน่อ นี่คือเสียงของป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสก ผู้ดำนุบำรุงวัด เจ๊านี้เพิ่มเติมกฐินสามัคคี ทีแรกป้อเลี้ยงตั้งไว้ 100,000 บริวารแหม 20,000 ต๋อนนี้ป้อเลี้ยงเพิ่มหื้อเป๋น 150,000 บาท แล้วก็รวมอะหยังก็ ดอกไม้ รวมเบ็ดเสร็จ 200,000 บาท ก็ขอขอบคุณอนุโมทนาบุญตวย มีตึงหางกฐิน 200,000 200,000 ปลาย หมดแล้วแต่หน้าบุญของเปิ้นขึ้นไปเรื่อยๆ ขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา วันก่อนก็เป๋นเจ้าภาพเนี่ย ครุฑ พญาครุฑทองคำ ติดบนตาลปัตร วันนั้นไปซื้อมาเรียบร้อยละ สาธุอนุโมทนา อ้าว เจริญปอนจันทร์คำ สาธุอนุโมทนาเน่อ อ้าว เจริญปอนแม่จันดี ฮะ 20,000 อีกอะ 2,000 เออ โยม ฮอมมีน้อยก็ฮอมน้อย เออ ต๋ามหน้าบุญ ต๋ามเจตนา เออ เจ้า ร่วมบุญกั๋นไป สาธุอนุโมทนาเน่อ เจ้า วันนี้ เจ้า ป้อเลี้ยงเพิ่มหื้อ เจ้า สาธุ บุญฮักษา สาธุเจ้า ครับ เออ ได้ ได้ สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ ร่วมโมทนาบุญกฐิน 2,000 บาท สาธุ อนุโมทนาเน่อ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา บ่ใจ้ว่าบ่ได้ฮอมกฐินบ่กล้าอู้นะ ไม่ใจ้ เข้ามาได้ จะอู้อะหยังก็เข้ามา ท้ายรายก๋านเหลือเวลาอีก 3 นาทีสุดท้าย ถ้าจบแล้วหรือว่าใก้จะไปโทรมาเน่อ มันจะติดพันแล้ว บ่าเดี่ยวมันก็จะไปเบียดเวลาของเปิ้น เออ เอาเข้ามา บ่ตุ๊ลุงเปิดโอกาส มันจะนัก จะมีใผโทร เจริญปอนแม่ เจ้า เออ ว่าแหละ อ๋อ แม่จันดีฮอมละกา ฮัลโหล เจ้า ได้ยินแล้ว ว่าแหละ กับเปิ้นฮอมแล้ว ตั๋วเก่าจะฮอมเต้าใดก็ว่ามา ก็ฮอมเต้ากั๋นน่ะเจ้า ฮอมเต้าใด เปิ้นฮอม 20,000 นะ 2,000 ก็ได้ยินอยู่โหล ได้ยินเจ้า เอากั๋นนะเจ้า ต้านจดไปเน่อ เขียนนี่เหรอ ก็ไปหลายวัดอยู่ เออ คนหลายใจ๋เหรอ เปลี่ยนบรรยากาศ เออ กะเจ้า เปิ้นอยู่แม่จันดีเปิ้นใจ๋เดียว ป้อเลี้ยงเปิ้นใจ๋เดียว อันนี้คนหลายใจ๋ ไปหั้นไปนี่หลายตี้เหรอ บ่ใจ้ อันเปลี่ยนบรรยากาศ เออ นั่นกะ อยู่ต๋ามในเมืองเนี่ยกะ เอาว่าเล่นบ่ได้ ไม่เป็นไร จะได้แผ่บุญไปหลายๆ เออ ทำบุญ สาธุ สาธุ บุญฮักษา อนุโมทนาบุญเน่อ จดกำนะเจ้า เจ้า สาธุ เจ้า สาธุ โยมแม่ปราณี พยัคฆไคหพล ร่วมโมทนาบุญ 2,000 บาท สาธุ อนุโมทนา อู้เตื้อนี่เปิ้นตี้เดียวเหรอนะ เดี๋ยวมันหลายตี้แล้วแบ่งหื้อคนนั้นหน่อย แบ่งคนนี้หน่อย มันก็เลยน้อยลงไปเหีย เป๋นหยังเน่อ อู้เล่นบ่ได้ ไปหลายตี้หลายตางก็บ่ได้ ผายแผ่บุญไป แล้วแต่กุศลและเจตนา บุญบารมี เอา เข้ามาเน่อ 2 นาที เออ 1 นาทีสุดท้าย ปกตินี่เปิ้นลาละ แต่ ผอ. ยังเผื่อเวลาหื้อ ถ้ามีใผตุ๊ลุงจะได้ล่ำได้ลาละ เดี๋ยวไปเบียดบังเวลารายการอื่นเปิ้น ไปหันว่า ผอ. ใจ๋ดี ก็เดี๋ยวก็จะแย้มนะ เบียดเอาเปิ้นไปติ๊กๆ ล้ำเข้าไป เดี๋ยวถ้าล้ำไปรายการนี่มันก็ล้ำไปตึงหมู่เน่อ เอาละ ก็ลวดล่ำลาครูบาอาจ๋ารย์ ญาติโยมศรัทธา ทั้งจากหน้าจอ ทั้งจากตางบ้านเน่อ วันนี้ธรรมผูกแรก แมวโขนคำ ขอบพระคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ปัทมะมูลศรัทธา ปู๋จากั๋นเตสน์กั๋นธรรมวันนี้ 2,000 บาท ขอบคุณอนุโมทนาบุญโยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลานบ้านเจดีย์แม่ครัว อำเภอสันทราย จังหวัดเจียงใหม่ ร่วมโมทนาบุญกฐิน จ๋ำนวนเงิน 2,000 บาท โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น อำเภอสันป่าตอง พร้อมครอบครัวลูกหลาน ร่วมโมทนาบุญกฐิน 2,000 บาท สาธุอนุโมทนากับทุกท่าน และขอบคุณป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เพิ่มเติมยอดกฐินปี๋นี้ รวมเบ็ดเสร็จแล้วก็ประมาณ 200,000 บาท อันแรก 120,000 ตะกี้เปิ้นเพิ่มแหม 50,000 หางกฐินแหม 30,000 กั๋น หยังก็อาหารแถม 10,000 อีกอะ ดอกไม้แถม 10,000 รวมเป๋นทั้งหมด 220,000 บาท จ๋ำได้อยู่ รวมเรียบร้อยละ เดี๋ยวอาจจะเถิงปวกนักอยู่บ่ฮู้ ก็ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ บุญบารมีปกห่มปกปักฮักษา ป้อออกแม่ออกศรัทธานาบุญทุกท่าน ขอหื้อวันนี้เป๋นวันแห่งความสุขกายสุขใจ๋เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง